You're listening to Radio Free Asia. The following program is in Khmer. นี่คือการวิทย์สายวิทยุอาซีเซรัยนี่คือการวิทย์สายระบบวิทยุอาซีเซรัยเทียบภาษาขมายวิทยุอาซีเซรัยส่งสภาคุมลูกนันเนียงแตงอ้อปีรัฐเทนีวอชิงตันในสหรัฐอเมริกเช่นนี้ขยมเต็บสราวิส้มจุบเรียบสู้อลุนนันเนียงนะสนับจิตติมิตรัยฉบับมอมันดีรัฐก็ส้มจุบเรียบสู้อลุนนันเนียงนะสนับจิตติกรบราบานเนียงขยมสมจูนกรรมทิพย์สายสำหรับยุบทางอาทิตย์ปรำปีโรยไข่บ่อชนะมามีชอสะพศกราชปีป้อนปรำรอยหาสปรำใบเดตเริงหนึ่งทั้งไงตีดับมวยไข่แม่กระคือสักราชปีป้อนดับปรำบ้านจิตตบูในสมัญเชิญอลุนนันเนียงสนับโปรเมียนประจำทั้งไงคณะประชังทีมที่เอาคณะปานโยบายแต่ตัวบังคับไทยบวนโฆษณาบอชนาอสามสัตย์ไงลูกสาวแดนซีอ้างพิเพียบเรื่องม่วมคณะปะสังกูเชียนกระทรวงโฟร์เมียนประเมียนดอยยาบันตุลตัวมวยจำนวนอภิบาลกรองโรแวร์รัฐมาซาชูเซต้าฮารัฐอเมริกบำเพ็ญตัวสนักการโยกัมเบจีรวมนักโฟร์เมียนมวยจำนวนเตียนជាបន្តទៅទៀតនេះខ្ញុំបាទមមនីរដ្ឋសូមជូនព័ត៌មានទាំងនេះពើសដាមន្ត្រីគណៈបកសង្គ្រោះជាតិអាងថាគណៈបកប្រឆាំងមួយនេះចង់ឲ្យគណៈបកនយោបាយទាំងអស់មានឱកាសឡើងហែក្បួនឃោសនាបោះឆ្នោត30ថ្ងៃដោយដែលមានចែងក្នុងច្បាប់បោះឆ្នោតចាស់ការបញ្ជាក់បែបនេះដោយសារគណៈបកប្រជាជនកម្ពុជាចង់ឲ្យមានការហែក្បួនតែ2ថ្ងៃប៉ុណ្ណោះក្នុងពេលឃោសនាបោះឆ្នោតគឺនៅថ្ងៃដំបូងនិងថ្ងៃបញ្ចប់នៃការឃោសនាបោះឆ្នោតលោកយើងសេចក្តីមេត្តាមានសេចក្តីរីកាស្របពេលដែលក្រុមការងារចរចាគណៈបព្វជិជនកម្ពុជានិងគណៈបសុគ្រូជាតិកំពុងបន្តការចរចាលើសេចក្តីស្នើសេចក្តីព្រៀងច្បាប់បោះឆ្នោតត្រង់ចម្ពោះទី7ស្តីពីការឃោសនាបោះឆ្នោតប្រធានក្រុមការងារចរចាគណៈបសុគ្រូជាតិលោកគួយប៊ុនរឿនបញ្ជាក់នៅថ្ងៃទី11មករាថាគណៈបកនយោបាយទាំងអស់គួរតែត្រូវបានផ្តល់ឱកាសនិងជំរឿនក្នុងការប្រើប្រាស់មធ្យោបាយផ្សេងៗដើម្បីឃោសនាបោះឆ្នោតជាពិសេសគឺមានជំរឿនក្នុងការដង្ហែក្បួនឲ្យគ្រប់ចំនួនថ្ងៃដែលកំណត់ក្នុងច្បាប់សម្រាប់រយៈពេលនៃការឃោសនាបោះឆ្នោតការលើកឡើងរបស់លោកគុយប៊ុនរឿននេះគឺសំដៅឆ្លើយតបទៅនឹងសំណើរបស់គណៈបកប្រជាជនកម្ពុជាដែលចង់ឲ្យគណៈបកនយោបាយទាំងអស់ធ្វើការហែក្បួនព្យុហយាត្រាក្បួនដំណើរដោយក្រុមថ្មើរជើងឬដោយយានជំនិះតែនៅក្នុងថ្ងៃបើកនិងបិទនៃយុទ្ធនាការឃោសនាបោះឆ្នោតប៉ុណ្ណោះយ៉ាងណាក៏ដោយលោកគួយប៊ុនរឿនបញ្ជាក់ថាច្បាប់បោះឆ្នោតចាស់របស់កម្ពុជាបានអនុញ្ញាតឲ្យគណៈបកនយោបាយទាំងអស់អាចឃោសនានិងធ្វើការហែកក្បួនឃោសនារកសម្ដែងឆ្នោតរបស់ខ្លួនរយៈពេលពេញមួយខែឯណោះលោកថាប្រសិនបើច្បាប់ថ្មីឲ្យគណៈបកនយោបាយហែកក្បួនបានតែ2ថ្ងៃមែននោះវាប្រៀបដូចជាការបំបិទសិទ្ធិសេរីភាពនិងមិនផ្ដល់ឱកាសនិងជំរឿនឲ្យគណៈបកនយោបាយដែលចូលរួមប្រគួតប្រជែងក្នុងការឃោសនារកសម្ដែងឆ្នោតយើងឃើញថាពេលវេលានៃការឃោសនាកន្លងមកនេះគឺថាអាចសំល្មមបាទតាមគោលដៅគឺតាមដូចប្រទេសមួយចំនួនដូចនៅអាល្លឺម៉ង់អីគេអាចធ្វើរហូតដល់មួយខែកន្លះតែលទ្ធភាពនៅកម្ពុជាយើងបើមិនបានលើសពីច្បាប់ចាស់ទេយ៉ាងហោចណាស់ក៏ស្មើនឹងច្បាប់ចាស់អញ្ចឹងគេការហែក្បួនតែអីហ្នឹងឲ្យវាស្របទៅតាមដំណាក់កាលនៃការកំណត់ថ្ងៃឃោសនាទៅលោកគឺបានរឿនឲ្យដឹងបន្ថែមថាក្រៅតែពីបញ្ហាកំណត់ចំនួនថ្ងៃហែក្បួនឃោសនាបោះឆ្នោតក៏នៅមានចំណុចសំខាន់មួយចំនួនផ្សេងទៀតដែលគណៈបកសង្គ្រោះជាតិត្រូវពិនិត្យនៅក្នុងសេចក្តីព្រាងចម្ពោះទី7នៃច្បាប់បោះឆ្នោតក្នុងនោះមានដូចជាការរដ្ឋបិទសិទ្ធិសេរីភាពក្នុងការចូលរួមឃោសនាបោះឆ្នោតការប្រើប្រាស់អាគារនិងទីធ្លាសាធារណៈក្នុងពេលឃោសនាការប្រើប្រាស់ប្រព័ន្ធផ្សព្វផ្សាយដើម្បីអប់រំពលរដ្ឋអំពីការបោះឆ្នោតការថែរក្សាសម្ដាប់ធ្នាប់ក្នុងថ្ងៃបោះឆ្នោតការប្រើប្រាស់ថវិកាក្នុងពេលបោះឆ្នោតព្រមទាំងបញ្ហាមួយចំនួនផ្សេងទៀតតើតូននឹងការកំណត់ចំនួនថ្ងៃហែក្បួនក្នុងពេលឃោសនាបោះឆ្នោតតែ2ថ្ងៃនេះត្រូវបានប្រធានក្រុមការងារចរចាគណៈបកប្រជាជនកម្ពុជាលោកប៊ុនឈិនបញ្ជាក់ប្រាប់អ្នកសារព័ត៌មានកាលពីថ្ងៃទី9មករានៅរដ្ឋសភាថាគឺក្នុងគោលបំណងដើម្បីទប់ស្កាត់ការកកស្ទះចរាចរណ៍និងរក្សារបៀបរៀបរយនៅក្នុងសង្គមយ៉ាងណាក៏ដោយលោកគុនប៊ុនរឿនអះអាងថាការអនុញ្ញាតឲ្យគណៈបកនយោបាយហែក្បួនឃោសនារយៈពេល1ខែត្រូវបានអនុវត្តអស់រយៈពេល5ឆ្នាំកន្លងមកហើយហើយក៏ពុំសូវមានការប៉ះពាល់អ្វីធំដុំនោះដែរនាពេលកន្លងមកលោកគុនប៊ុនរឿនក៏សង្កត់ថាផ្ទុយទៅវិញប្រសិនបើគេអនុញ្ញាតឲ្យគណៈបកនយោបាយធ្វើការហែក្បួនឃោសនាតែ2ថ្ងៃនៅថ្ងៃបើកនិងបិទនោះវានឹងរឹតតែធ្វើឲ្យមានការកកស្ទះនិងប៉ះទង្គិចគ្នាកាន់តែខ្លាំងថែមទៀតព្រោះថាគណៈបកទាំងអស់
นั่งเจงให้กระบวนขนมไงแต่มวยจะมวยคณีโดยสาแต่ปูเก็บปมเบียนจมเรือโดยใช้ลูกท่าเอาไว้ได้อานุวัตบานละอ่อนกันลองหมกเฮยกีกูอานุวัตเวียบันต่อติดติดตามกำรุงกันนับแต่ยังปีนั่งจูบคณีไปเพียซาอัมปีสิกเดย์สนาสิกเดย์ปริงจับบอชนอตเนื้อทั้งไงจันตีดอกปีมักราบันต่อติดขยมยืดสุจิเมตาวัชชูอาจีเจริพนมเป็งประเทศคณะปะประชางดาทมดการไปเชี่ยเป็นเจ้าจมโหทาวัตเมียนในสำนักกรมเปรียโนรดามรานเดชขนมข้านโยบายในการไปเชี่ยหนึ่งมันเพื่อปะปอลจมพวกประเทศประยุทธ์เพียบระบบคณะปะสังกูเชียตีจีพีเซนุโลกยลเคยทาจะรอในการพลักโดนการไปเชี่ยคือคณะปะสังกูเชียเน่าแต่นวมสำนางสำหรับไปเชี่ยโบราณการไปเชี่ยได้การสไลซานโยบายโดยเนรบอลลูซามแดงซีบรรจบปีโลกเวิลด์ตลอดปีบำเพ็ญตัวชนะไก่ไอเกจจนทวีปอารับวิ้งขนมระยะเปรียบประมาณไทยกันลองตัวนี้ลูกสามเรียงซีอาอังกาปีเปลือกไทยที่ระมวยมักการาโนแอกาสเยนธานอันตรายจีดพนมเปิงท้าลูกมันเพิดเพลลาวจมปกาเวลโจชานโยบายหลังบิงระบบสำนักกรมเปรียนุโรดามารานเรนโนปีนี่ลูกจัดตกทานลูกคือจีเซอร์ระบบประอังมาจางเทียดนี่คือจีจรอนโยบายแต่ไตเมียนลางหนึ่งจ่อเจธรรมดาชายหนึ่งสำนัวระบบนักกระแสได้เลือกหลังท้าเมียนกาใบบักเตยขนมปะลูกสามเรียงซีนี่เยท้าแนวความโตคณะปะสังกูจีดแตงนาการไปเจียนนองนองขังกราวปุติปุ่มเมียนกาแปรปลุลายปุ้ยตัววิ่งลูกเมียนโซชันเจธาคณะปะสังกูจีดกู้จีกได้สังคมแต่มือกดนองการไปเจียนและน้อมมาเนากาพลับดูเชื่อสุดระบบเนี่ยนโยบายกรุ๊ปเนกากรุ๊ปคณะปะถึงอ๋อจะใช้ยื่นสวากุ้มคณะกิจเพื่อไอ้ตามสัมปันจียะระบบเก๋กิจเธอแต่สมเอาไปเจียวินิชัยในเป็นบอชนาลูกสามเรียงสี่ปุ่มบานในเยาวัยจานลายจุ่มเป็นวิเวียนในไตรละสุเพียบหนังไก่อันตรากรมสกามจนและกำปองจวบคมในขนมปันธนีเกียสำหรับกาเวิลตรลับมาเวนเล็กนี่โดยไล่สำหรับกรมเปรียนุรดามรันเดชได้เปรียบพระองค์ยิงโจลดักนอมกระดาปะฟุ้นสิไปหลังวิ้งพระองค์เมียนบรรทุลกาปิดไฮที่ปรามกราธาวัตเมียนระบบพระองค์โนเปรียคือปมแมนโจลมองดำใบที่เรียดจีเรย์หรือบำใบสำเร็จปะนโยบายนาบุยลาวพระองค์เมียนบรรทุลถาเอาไว้เด็ดเฟยพระองค์โจชานโยบายหลังวิ้งคือจองสดามุกมอดสำเร็จยีเรจีนิยมหลังวิ้งแต่ปนเนาะบรรทัวปีบะสลดเงือบมุกแรงยุ้ยขนมเปรย์ปมแมนชนามจงกราวินีขยมอัดเมียนปะปอลขยมขมีนจองบอมใบสำเร็จเนี่ยนาเจกระไรใจปีปลอมไม้ประมงสำเร็จเนี่ยริจิริยมเนี่ยสีหันนิยมนกน้องกระนั้นปะนิยมใบแต่มวยกดกองทางขยมเจอจองบอมใบผมบ้านนะบันเดินวิจิสานนิยมใบลูกรัวระบุโยนเคยถากระนั้นปะสกุลเชียดคือเราแต่ได้จูมกในการควบโตรหนึ่งจีเจรันขนมกาพลักโดสำรักอนัตมันตอบเทียดนี่เราเลยลูกไทรมันต่อทามูลและไฮเดลสำเร็จความโตรมันสลับสลดนี่คือโดยสารสัมปองในเพียบไตขนมปะเน่าเรื่องหม่อมไฮเดลบรรทุกจีเมียนโลกนโยบายทำไมพอหลังหรือเพียบโรคการมรโกไตขนมปะก็คณะปะประชังนี่นอกแต่อายกาปีหรือกรุบกรองสายกบาดบานโดยมุ่นเพียงเอาไว้ได้ที่จะมาสำคัญขนมกาเวลตลอดระบบแต่ดำเนินสิ่งนี้คือบ้านเป็นเจ้าทางแกมันใบบะระบบไม่เด็กน้องสกุลชีพฉันอุตีหอทาบ่าวหรือมีนแกใบบะคือเนี่ยได้จำนั่งคือกระดาษปากมีชนอัดมีนจำนั่งไปเลยกระดาษปากคือไปเลยบัดตุ้ยแบบนี้ก็ได้จ่อก็สังเกตเคยถามว่าจะมีระบบลูกสามเรียงสี่กาปิดประทายที่ดับมวยมากระนวากาศเย็นทานอันตรายจีดพนมเปิงคือปุ่มเมียนหายหอมออมดำนายจราโดยเลือกมลเลือกมลหลายคือเกยเคยแต่เมียนสมัยจึกขนมปะมูจำนวนปนเนาะมกจำแต่ตัวกาเบิลตลับมาเบิ้งระบบลูกซอมแดงสีจานลูกในเนียงกำพงสตาร์กาบไซระบบวิจูอาซีสไรสหกรมบังตันเลมริกขนมขาดปราวิเฮียบานประดมมันไตรดานจำโรคสัตว์ปรีบังแปะแต่ต้องตื่นเรื่องโยมาซึ่งแต่กับอมพลายโรงกาปีปรีเชอร์ระบบประชิปรวัตจะสมรู้ในโรงจำสตาร์สเกเรียการนิพพานนิเพศบันเตติณีโปรเมียนได้ดันไล่มวยเตี้ยได้ดังทากระทรวงโปรเมียนเอาไงจีดมวยมักกระดาโปรเมียนปะอากาศทรายระบบสถานีตู้รุ่นตัวมวยจำนวนเจียบันดาซ้อนจับปีปีซาปดาดอกไข่มวยหนึ่งเชียนดอกกาดอกโคดอันยาบันแจงสร้องบันสันเจียสถานีตู้รุ่นตัวและเมื่อบอมรามทรายเป็นกิจกรรมเครื่องสบังนอกจากล็อกตีมังประมวยดาวมังประใบหลิงเย่ขนมกำบิทีทรายระบบคลุนเด็กได้จูนนำนางระบบกระทรวงโปรเมียนมาดับเล็กจูนมาจากสถานีตู้รุ่นตัวมวยจำนวนท้าการปิดไทยตีมวยตัวลายชนำปีปอนอับบุญกระทรวงโปรเมียนบันเจงสลายจอมุ้ยสลายปีกาหามสายเป็นกิจกรรมเครื่องสบังนอกจากล็อกปีมังประมวยดาวมังประใบหลิงเย่ให้กระทรวงสังเกตเคยถามมีสถานีวัตถุหนึ่งตัวหรือตัวมวยจำนวนเพียงจานบ้านอันวัดตามกูกาคลำซาในนวมระบบสลายจอหนุกโดยไล่นมมีสถานีตัวหรือตัวมวยจำนวนนับปมตอนอันวัดจำน้อยมีใจในโครงสลายจอแจ้งทางไอที่มวยตัวลานุตี
ดูเชนกระทรวงโปรเมียนสมทบการกรันรำลึกเราสถานีตุรุตัวทองอาเจทไมเตียถาสมทบการอนุบดีบานเมืองมัดตามจำนวนเมียนใจในขนมสลายจอนุอเมียนประสานเพียบผลปัจจุบันกรุสนาจราจอการเมียนจราในขนมปฏิกรรมเจียโดยเมียนนาสลับปรามเนี่ยขนมไทยหายมูลแหนสำคัญมวยบรรดาเลยการเมียนกรุสนาจราจอนุคือเนี่ยบอกบอกสายกุเรืองสบังการสายกุเรืองสบังเป็นนิยมโดยสามเมียนการสายพันธุกรรมนี้เนี่ยจะเตียงเหมือนนุ่งไอสายกุเรืองสบังตามบรรจุหนึ่งตุลตุนีเนี่ยเรื่องในแต่ละมุ่ยเทียดดังถามีทีวีกาเปียก็ได้จนจวบจอดในช่วงสำนองเรื่องโซนโซนปีแวะปีดังถาจนจวบจอดเคียนสมพรในเมียนจมือกำปงสมรานมันตีเป็ดเมียนสถานในเพียบละออกลาหอยมนตรีสลากก็ได้ขมายกรหอบมันจะถาเป็ดตรอเปรียบวนหรือปรางทั้งไงสำหรับปีนัดตามดาจมือลูกเลยมารีเมียนที่ก็ได้เดกามีทวีกาเปียกได้เอาจนจบจาวเคสมพรในขนมสมนมเรืองโซนโซนปีแวะปีคือลูกกงสมอ้อนในดังเนรศิลทั้งไงอัตติดับมวยแมกราธาสถานเพียบสกปรีบระบอกโกนกระไดโลกบานกรอนบาเชียงมุนบัตัวจิตรเนรบรรทออเพียบ้าในขนมตีเป็ดมัตเพียบขมายโซเวียตเนรลายคนไทยคนไทยการเพียบ้าในตำยินเพื่อบัตอจึงลงตอนบานจะเชิงเตงกันในเรื่องงานติดตีดับมวยเมฆราดดัลแนะนำเปี๊ยสลากใดขมายกระห้องลูกเนตรแผ่ตราบัญเจบันทายมถ่าสถานเพียบสกปรีบจนจอบเจ้าเคียวสมพรในไทยหายการในสมรักขนมตีเป็ดในลอยนี้คือดำใบตกเปลือยกรมกรุเป็ดตามด้านหนึ่งเพียบบาจมือระบกวัดบันต่อตีเมียนในทางสถานเพียบสกปรีบบกวัดคือทัดเนื้อกรามกับตามด้านหนึ่งทุ่นจุดนัดเพียบบาบกกรมครูเป็ดไทยระบายการลมอัดแต่ต้องอยู่บนสถานเพียบสกปรีบบกวัดแต่ตามเมียนการมีวอนอย่างไม่เยื่อมันตอนตัวบานแต่ลอยได้ยังสืบเคลื่อนในน้ำสัปดาห์นี้ระบายการระบกกรมครูเป็ดหนึ่งชุดของการอ่อนจุดลมแรงลาดบงครูเปิดประจำสลากใดขมายกระห้องสมรัยบิงชุนจนจบจาวเคสมพรเติมมันตีเปิดเพลียมเพลียมกาปีระเสียทงไงตีปรมใบแมกราโดยซาปัญหาเวลหมกคลังหนึ่งสมเปียชีมระบกวัดลางปูได้เพื่อไอกวัดมันอาจูรวมสัปนากาบานปัญหาอวัตเมียนระบกจนจบจาวเคสมพรนี้บรรดาลอยอองจำนวนจุมเรศลาตำบงในสลากใดขมายกระห้องดาจับดามทเวสัปนาการะบกลุนลางวิ่งเนื้อทงไงตีปรมใบแมกรานุบังคับจัดอาสปนาการบอกล้วนเลือสมนมเรื่องเล็กโซนโซนปีแวะปีนูอังจำนวนจำแรสลาตำบงกรงจับประดามทเวสปนาการบอกล้วนหลังวิ่งเนื้อท้ายติดดับปรามแมกราเมธีวิกาเปียกได้จนจับจาวเคสมพรลูกกงสมอ้นทลายเหมือนแทนถ่าตามสถานเพียบสกปรีบระบอกโกนกระไดโลกโดยเปลนี้โกนกระไดโลกอาจหนึ่งโจรวมสปนาการเนื้อท้ายติดดับปรามแมกราขังหมกบานบอสันที่สถานเพียบในบรรทออภาษาแบบนี้นั้นภาษาจีก็ตัดโจบานนะเล่งๆตามเย็นปานไอ้เซ็งเจ็บแต่ตรงสกปรีบก่อนตอนแต่บอสถานเพียบปัจจุบันนี้เมื่อเสื่อมเคลื่อนทางการเชื่อบาร์บอกเป็นเงี้ยขนาดล้อภาษาบ้างอังจำนวนจำแรงสลาตมบงในสลากใดขมายกระห้องบันจับดังเพื่อสถาการบอกคลุนหลังวิ่งเลือสมนมเรืองเลยโซนโซนปีแวะปีบรรทออทิศกาลปีตรึกไงตีปรมใบแมกราหายสลับสักไหกรรมระบอสะไซชมูเมสุขาบานมวยปรกสักไหกรรมระบอสะไซชมูเมสุขาคือเตะตรงเตือนเรื่องราวในสหกรณ์ตามเกาะกาประพฤติเลือปุตตะศาสนึกหนึ่งมันตีสันติศกครั้งแต่จันเนคไหตะเกาได้เจอองเฮดเนคโนสมนมเรืองโซนโซนปีแวะปีจนจบจาวเคสมพรนึ่งนวลจีจีจนจบจาวในขนมสมนมเรืองโซนโซนปีแวะปีนี้ขยมเลยมาลีวัตยุอาศิสไรปิริจิตนีพนมปิงลูกในเนียงสตาร์จิติเมตรัยเรื่องได้ดลัยมวยเตี้ยดังท้าอภิบาลกรองโลแวร์รัฐมาซาคิเซตาฮารัตอเมริกลูกรถนี้อัมอีเลียนหนึ่งโมตุสนาเกจิริจิตนีพนมปิงจะไปทางไงที่ดับใบดอลทางไงที่ดับปรมปีมกราตามสกเรประกาศโปรเมียนระบอกกระทรวงการบริเตนสหประชาบัติการอันตรายจีดจากไงที่ดับมักกระไรดังท้าขนมเปิลบำเพ็ญตัวสนักเกตในประเทศกัมพูชีนี้โลกรุ่นนี้อเมริกันโจลกระบังคมกว่าประมาหาศาสตร์ประปรมเนียดในระดมไซฮามันนี้นั่งจูบสมัยการกู้ซ้ำหลายจิมวยโลกนโยรัฐมนตรีฮุนเซนนั่งโลกเขานำห้องอปานโยรัฐมนตรีนั่งจีรัฐมนตรีกระทรวงการบริเตกัมพูชีสกเรประกาศโปรเมียนดังบันทายท่าขนมลงเปิลสนักนริธนีจุ่มเพ็ญโลกอภิบาลกรองโลเวลหนึ่งจูบได้เดลัยจิมวยรัฐมนตรีมวยจำนวนเทียดให้หนึ่งเจ้าฮัทเลคาเลื่ออนุสารณะในการยุกยลเคลียมวยสเตปิกาบังการจำลองมิตรัยเพียบระเวียงริชนีพรมเปิงหนึ่งติกรองโลเวลจิมวยโลกอภิบาลริชนีพรมเปิงปาสุเกียรติวงปีแค่แต่กายเวียดังถ่าปริเกียรติประมาณ50ครูซาโนพุ่มตะแปงกระลังคุมโอสลายสกตรามเกาะโนทไงที่ดำมวยมักกระอำเภอวิเนียวอัยธนาดักนอมรัฐทัพปีบาช่วยอันตรากรมเรื่องตำรวจในไทรจำการบอกปูกวัด
ตมหอมประมาณ50เฮกตาร์จมูกมันตรายูเทียมันเนี้ยได้ดันดามโยให้อาอังทากวดเมียนบันกรรมเสร็จการกลับได้จากหนุ่มเตี้ยพงหรือวูฮายจีดเมียนสิกเรดิกาประชีพบุรุษดับเนี่ยดำนางอ้อยประชีพบุรุษเตียง50กรุษาหนึ่งเท่าล้านตัวตลาการหรือไงที่ดับพรำเนี่ยกระสับดากรอยนี้โดยทราบตำหนดได้ตามบันดังบอกพิกีมันตรายูเทียใครกับปุ่งสปูมันเนี้ยได้ประชีพบุรุษดังทาชมุสไฟสารัตเตียงยาเทอร์มูลฐานหนึ่งประจีบรอดไอ้ดังทาในกาก็ฮาวนิชจะโยลุกแม่นรถหาเจ้ากรมสลาดบงคายตะแก้วก้าวปีท้ายที่มาเผยปรามธนูนำปีปอนบุญกลองเต่าลำนางประจีบรอดมันเนี่ยน้องจำนาวลำนางประจีบรอดดอกเนี่ยมันเจาะนอทายที่ดอกมวยเมฆราทาประจีบรอดเตียงหาสครูซานุบารีนปรีฟือสายคลาทุยจำกาตั้งปีดอกบอลนุนอมินสกรีนจมูกไมกระห้องนกน้องตุสบอดมีปวนประบุนตัดสมองลูกมารุมเลือกทาสับแต่นชนะพีปอนอบุญมาจีมิ้นเล็กมกมันตรายโยเทียมันเนี่ยมกปีไข่กับปุงสปืออาอังคาครูดมันเป็นใดนี้ปีมนุษย์ดอกเนี่ยเซียตีสก็มันแต่มนุษย์ดอกเนี่ยนุเนี่ยภูมิหรือกว่าญาโทมูลฐานมันแอสกวนมกุเตเพื่อไอ้ประชีพบริวารหาสับกรุษาได้เชี่ยมจะได้เปิดประกอบเมียนกำพังอย่างคลังในเรื่องเราจำกับเธอมอตาวีมาฟ้องมรดกแปดปีแปดใบมออัดเงินเคยชั่วโมงจังดอกนั่นเคยเต่าข้อดอกค้างไอ้ฮะนะผู้ระบายอย่างแจกคำเกี่ยวกับเธอโฮจะดอกนั่นปีต้นบุญนะจะมีดีโซชั่วโมงเราใส่แต่ร่างตาอะไรนี่เกี่ยวได้ระบกอดไอ้พวกน้องคำกับตาตั้งอยู่มอหายก่อนหมดฮะได้บอกก่อนจังกิบรัดได้ข้างได้กิจชุอันดีสไลมันอาจจะตรงลุสไฟสารัตเราทั้งไอตีดอกมวยเมฆระบานก็ปัญญาจุดตุบคุมโอสารายลุกลายน้อมมันอาอังทาการติดในระบบมันตรายูเทียมันเนี่ยพิมนุดอมเนี่ยเซ็งแต่ทาเจียมจัดในตุ่มหุมหาสบายตาโนหักเมียนอัดกับบังพิพุทาอัญญาเทอมูลฐานมันแอลเคยในสกอร์ชมูเนี่ยแต่งดอมเนี่ยนุตีกราวปีนี้ลูกทาประจีบบรอดได้กับพุ่งเมียนตุ่มนอสับไงจมวยมันตรายูเทียมันเนี่ยนุก็มันเมียนไอกระซาการกับลำก้อตุกนกคลองสลาคุ้มพุทาก็ร้องมกปุติเฮียนขมายกระห้องบานจูวีนักสลาคุ้มแช่ดอยจังไอกระซาตึงหนูออกจำนายไอกระซาตัวคล้วนปุกกอดก็มันเมียนได้ที่เราจะกินเบียนกับดัชนาในการกัดและก็เกี่ยวรอดยืนอดมันทุกกับดัชนาตั้งสิบนำเนี่ยเมื่อก่อนบานทุกทุกให้เราสลัดคุ้มมากบัดอรรถคืนยังปุ่มเราตามตามใช้เราเมื่อไหร่ได้ลูกจุ่มตุบมาบรรทออทาสลบปีดังมีการกีบสังกัดข้างภายในตุลากาประชีพบรอดตัวโรงการกลุ่มเรียมกลุ่มไฮโดยปราบบทบังครับและสัญชีประชีพบรอดเฮียนคราวลางตอบ้าประชังนการบโอหยกใดต่างลูกจังเราต้องเปลี่ยนเปลี่ยนอิจฉาคนนี้จังวิจัยรับคลางแล้วคลางแล้วเกี่ยวกับคล้ายใจยินหลังหลังตาคลายจีอะไรคลายจีที่เป็นกลุ่มเรียมทาปีมอลือกร้อนไทยปีตับรามไทยปีนี้ปีหนึ่งโยจักรยานมอถูกขายไปเป็นอุปสรรคมาตามเดียดจังเรื่องนี้ทำดังเรื่องปีเปลี่ยนบรอดได้ก่อนจากที่ทำบรอดจากที่ทำก่อนจากเหมือนกันลูกมันแทนทานนี่จิลึกติใบหายได้ดำนางประชีพบรอดแต่งรอบเนี่ยตรงมันก็ห้าวลางตลากาการลางตลากากาปีปีลึกหมุนตลากามันกัดได้อ้อยประชีพบรอดจังก็บรรทายประชีพบรอดประชังจำตัวตนังกากัดได้ถึงลูกย่อมบูฮาจิตวิชุอาจีสไรปิคาตะแก้วลูกนันเนียงเตอร์บานสดาปอริเมียนประจำไทยระบบประชุอาจีสไรได้เรียบเรียงจูนึกชมบาทมอมันนีรวดสมลูกนันเนียงรองจำสดาสกเรดีกาเซเซียในการวิธีสายระบบยืงเราเปลี่ยนบันติกเทียนเน่จะเอาลูกในเนียงกัญญาปริมบันและสตับจิตติมิตรในขนมกาบสายที่บันต่อแต่ติดนิลูกในเนียงหนังบานสตับสกเรียกาอมปีสหกุมบังตันเลมริในขนมขาดปราวิเฮียดังบันตรีแดนจมโรคสัตว์ปริบังเป้แต่ต้องแต่หนึ่งเรื่องยกมาซึ่งติดกับอมพลายโรงกาปีประเชอร์บ๊อบประชีพบรอดสังคมซีเวิลโยธากากายตำรงรัฐบาลสาธารณะตำน้องเจียมันมีประสิทธิภาพองการบูนรวมคณีความเท่าสหกรมกาปีไปเชิญหนึ่งในซัดในขัดปีตามดองตันลีเมกงปรานในขัดบันดับบ้องอาอังทาปริลิตรรอบปอนไฮต้าเตอร์ประเทศมันตีทุนเทียนตะขัดรุกเรียนทวีจิกามสันจากในขนมในเตียเซียนสัปดาห์นี้หนึ่งหลึกยกอมปีทาตากัมพูชีตะกาไว้คลาดำใบจับดามสมารณกรรมเศรษฐกิจอาเซียนในขนมชนำปีปอนดับปรำบรรทออกติดคือพ่อระมินบรรจับสมัยเชื่อลูกในนิ่งตามด้านสตับกรรมทิพย์ไซระบายยืงขย่มดามินจีบรรทออกบรรทออกโดยต่อเติมสักใดเรียกาพฤษดาจาก
ปีรัฐเทนีวอชิงตันกรมประชีพรัฐจิจรานเนี่ยในพมโอโปในขนงคมโรมานีในสโลกโรเวียงคัดปราวิเฮียบ้านน้อมคณีลาวปวดนังตามจับคล้วนกรมเนี่ยกับเชอร์โคชบับในขนงดับบอลกาปีรับปุ๊กเก้ปิงมวยทั้งไงในทั้งไงอัตตนี ในปีใดปีจีประวัติรวมคณีบงกราบบัลลังก์ไปเชิญในปู่กอดกับบานดาปีบันดังเตยตลากาเจ้าประกันมันตรีแดนจมรอกสัตว์ปรีนตีนุปิดบอดบอมพลายตรอบสมบัติสหกุมผ่องแดนใจลูกหังสาวยศมีสกเรียริกานิปุสดาดำนางสหกุมประชีพประวัติบังตันเลมริกในสโลกโรเวียงแคดเปรฟิชีกึ่งปงเตรียมเตียสำนองจมลือชัดเชียตึกประจำนวนสายสมวยเลนรีลปีนีแดนจมรอกสัตว์ปรีบังแปประจำดำบอนโน การเตรียมเตรียมสำนองตึกพระตามระยะการประดังเตาตุลาการบันทึกหลังบรรทัดปีสหกุมจัดประกันทาในดันจำรอกสัตว์ปรีระบกระทรวงปาริธานหนึ่งปะปุ่มวยจำนวนเตียดบานตกกับอัมพลายตีสนาการกาปีปรีเชอร์ระบกประเชียร์ปรอดพร้อมแต่งบางได้เอาเมียนบอดละเมอปรีเชอร์ดอยมันบังกราบ ดำนางสหกุมเนี้ยขนงจำนำใบรูปเซิงเตียดกุโลหุนเกียโน ลูกอาอังทาสหกุมบรรดาเปียประดังเตาตุลาการแคดเปรฮิเชียประชังหนึ่งมันตรายปาริธานในแดนจำรอกสัตว์ปรีรุยหายกาลปิใบไงมนลูกจอดประกันในแดนจำรอกสัตว์ปรีบังแปชมุฮอยสุกุลหนึ่งปะปุ่มวยจำนวนติดทาบันเฟอร์ไอโคคาดอยเจตนาเราตรอบสมบัติสหกุมดังกาเปียเปรเชอร์ ส่งยังมือจัดสายสมุยเหรียญตีมวยยังส่งคนขาดบัตรสะสมมาชนะการตีที่อ่ะกอดชูเตอร์เฟอร์หอยบัตรบองฟรีบัตรบองชื่อตามนังเอาไปเชิญได้ทั้งหายปีบันดังระบบสะสมตันเลมริกเจ้าทั้งไงตีประมัยใครแม่กราชนำปีปอนดับแปมบัญเจ้าทากาลปีทั้งไงตีประมัยใครแม่กรากันลองเตอร์ ปุกีบานนอมคณีทเวตีสนาการมุ้ยดำใบเนื้อประจำกาปีหนึ่งตุบสกัดบอดละเมอปรีเชอหนึ่งจนชำนาสรกดานมอกรุกเรียนหยกไดเนื้อขนมดำบอนสะกุมก่อปันตายเนื้อทั้งไงตีปรำปีคายเมกะร้าสับเตนีดานจำรอกสัตว์ปรีบังแปประจำดำบอนนู้บานนอมกำลังจิจารเนี่ยประดับดอยมาสินพองตูบังค่อมอ้อยสะกุมรุเรตีสนาการเจง ลูกหอยสุกุลเป็นเจ้าทากันไลน์ดันมนุษย์มวยกรมประมูลปลอมเคลียร์สองสนาการุคือเจ้าใดดันสหกุมสอบฉบับมวยตีดบานสนาสมัญญาโถบำรงตกสองสลาเรียนมันโดนสกปรกเพียบหนึ่งวอดอารามโดยใช้หายบานเจียกำลังระบบโลกเจาะรูเรือเจ้าลูกหอยสุกุลลอยดังเตียทาโลกบานเฟือไวไวเต่าตามฉบับโดยนี้โลกมันปลุยบารมจำปูกาปังประชังหนึ่งรูปโลกเป็นนิลลอยวันนั้นมันเป็นเจ้าสหกุมสอบฉบับเลยทีนสหกุมมือเกย์อัดยลกรมมาก็เพื่อนาตะตายยังเดียวยังวอดรูปร้อมไม่มองพ
ยลธาการปังปอนระบอบประชีสหกุมนู้คือตรำเตาตัวตามนิติวิธีให้ก่อเชื่อการปราศรีสอบฉบับได้เมียนใจได้ลูกเหล่าฉันเป็นเจ้าท่าตามการสืบอังกฤษระบบลูกกลองตื้อรกคืนท่าในดันจำรอกสัตว์ปริบังแปประจำดับบอลโอโปในคมรุมนีสระเวียงคือปัจจุบันปราอำนายบำเปลี่ยนหนึ่งบำพลายตีสนาการระบบสหกุมนุแมนเจิงคืนท่าในดันจำรอกสัตว์ปริบังแปรวมปะพวกมวยจำนวนแทนเสียดพอบานโยตรองสนอตัวอาดูรุมลูกนาคาบอกวัดลองคุยติดตีออกเบอร์เซนเจียนกาสร้างซองหรือได้สหกุมตัวใบขกเตาไว้ก็ทางนาเธอมันกลัวนายโยตรองเสนอตัวบุ๋มเพลงคลายตัวสมบัติเนี่ยเราใช้ใบมิคลาอีสมาคมมาทอกต้องเรียบจอมเมตุวีเราไม่ดักจูนสหกุมตามเศรษฐีก็โดยจีโปรฉบับมันไตรตุลาการไข่แปรวิธีเมียนกุมร้องนั่งจัดการตามเพลาฉบับจุ่มวิ่งเหมือนดังรบสหกุมได้ประชังหนึ่งมันไตรปาริธานแดนจำรอกสัตว์เปรย์โนประเทศอัญญาออมสลาดมบงขัดแปรวิเชียลูกลีล้นอ้อยดังถ่าลูกบานตะตัวเปียบันดังระบาสหกุมบังตุนเลมริกนุหายกาลปีทงไอตีปรำใบคายแมกราลูกประเทศอัญญาเป็นเจ้าท่าตุลากาหนึ่งก็หาวแตงดามันดังหนึ่งจองจอดหมอกสะสู่หนึ่งฝึกกาอังกฤษจีบัดทอมดำใบรอกอ้อยคืนท่าตาคังนาเขาคังนาตรัย
ลูกปริยัญญาบัญเจถาปัญหาเดลสหกุ้มประดังเตียนเตียสำนองเจปะเชียงสายสับเลียนริลปีนีดานจำรอกสัตว์ปรีบังแปนุประชันตุลาการกคืนกุมฮอกคือเจ้ากรมจำนวนจำเรียอายหนึ่งบังกอบอ้อยสองอันนี้เจสต์นับตามประดังนี่กับประดังเตียนเตียมันเตียแต่ใส่ขันการสุดท้ายคือในเรือชันเตียนเซตบอสเจ้ากรมงงเลยครับเนี่ยอ้อยตูยังนาสหกุ้มบังตุนเลมริมันเวียนสังคมถาปุกเกออาจจะตัวบานหยุดติดทอปีตุลากาขนมเรื่องประดังประชังเนยดานจำรอกสัตว์ปรีนิติโดยซาติกิอาอังทากันลองตื้อกิทลอบดะเปียประดังประชังกรมหุนตรีเพียบขนมเรื่องตำนอไดคลีมดองมักหายกับปนตายระหุนมักดาลไปจะบ้อนสหกุมประเจียประวัติมันบานตะตัวหยุดติดทอเอาไว้สักหลายขยมหังสาวยุทธวิชูอาซีเซไรติไคเซียมเรียบนี่ยนะสนับจิตติมิตรัยมันตรัยสังคมซิเวิลมันเมียนจำเนื้อล่ายทารถทับิบาลนังอายปลายกระลามันตรัยริชกาบอมราการเงรอดไอเตอร์จีเนะปะดาวเซวาสาธารณะประกอบโดยประสิทธิบาลปฏิกรรมนิกาล่างบนตัวปีกณะรถมันตรัยบานอนุมัติการวิธีจิตกำนายตุมรงรถบาสาธารณะชนามปีปอนดับบุญดอกชนามปีปอนดับประบายการปิดให้ตีประบุญคายแมกระกันลองเตอร์จ่าลูกวันวิจามีสกเรริการนิพฤษดาโกลด้าในการทัวร์กับนายตำรงรัฐบาลสาธารณะเตาบันรีจอทาบิบาบเจธาคือทัวร์ลางดับใบจุ่มร่นกาไก่ลำอ้อหนึ่งการปลอดสิวาสาธารณะจูนบรอดหนึ่งสังคมชีตประกอบโดยคนอภิปประสดอภิปดำลาภิปชายทอมหนึ่งสกเดย์เตาการเจสไดนบบรอดหนึ่งเชียนตะกัดบันทอยเพียบไกรกรอหนึ่งจุ่มร่นกับนานเศรษฐกิจปนแต่สังคมสิวัลจัดตกทาการบังการกรรมวิธีชีตไก่ตำรงรัฐบาลสาธารณะนี้คือทัวร์ลางดับใบบังครุบไก่ใจปนองเนื้อสาวชิวการอภิวัตสังคมโลกการไหลมีประสาทารัฐบาลสาธารณกรรมบัญชีสอบไงกำปุ้งมีสภีประเงยระไงบ่มพดได้เหมือนเงี้ยหนึ่งกายตำรงไหลโลกบรรทออท่าอุปสรรคทมทมจมพวกการทัวร์กำนายตำรงนู้คือปัญหาปกระลุยหนึ่งพระบุตรยมโลกบรรเจธาสอบไงนี้มนตรีเดมิสมาตพีบตระบาลเกี่ยวกับวัดจาวกินจุนเจียงมนตรีประมบดมขณีทัวร์การแต่เนื้อตีประจมจุนยุนกาเลือกแต่เจ็ดมนตรีเดชกาสเตอร์ดอลกำลังโซนจำนายแอมันดูจิตรานเทียบบานยกตัวในตีที่มนตรีเดชกาหรือกองกำลังประดับอาวุธเตะกลางมุกระบบโรคซีระบบกรมครูซาคลุนแต่ปนอตรีเดชกาชดเบาตัวในวัดอับโจตุยเอที่วัดเบียร์อยู่ไปจังนะดังฉันนั้นไปจ้าเนี้ยตรีเดชกาปองทมตรีเดชกาปองทมอ่ะไอ้กระเทือกเต็งจังนะไอ้กระสุนไปรัฐบาลเราช่วยกันเราเพื่ออัพตัวรู้ได้ดินเราแต่ตอนนั้นแล้วแต่เธอมันจบใจได้นะมันเธอจบใจได้ด้วยสาวข้าวเชื่อเวลาเราวัดตะกอรัฐบาลนั่งยืนเก่ากายอ่ะนะป้าพูดเนี่ยยมโครซาเนี่ยยมแถวไหนแล้วมันจะล้มจะล้มเหนื่อยนั่งเดี๋ยวมกงี้มันไตรเดชกาก่อนหนึ่งทีขาดตุบตุบหนุนบอกเกย์นั่งมันเนี่ยมีนกรมผมมวยปีอ่ะแต่ยังไม่ทราบว่ารู้ยังไงเนี่ยนั่งเนี่ยมีนลุยไอ้แบบจนขอบช่วงอับมีนตกปริรัฐบาลกัมพูชีบานทัวร์กับนายตำรงรัฐบาลสาธารณะจำนวนบุญเลิกรวยมหาอิบันต่อปีกาบอชนอตอนาตีมวยกรมนายตำรงรัฐบาลสาธารณะชนะมวยป้อนประมวลรอยการสับประบายหนึ่งปีป้อนปีบ้านรถเคยมันไตรขมอยรอป้อนเนี่ยปนไตมันไตรทมทมได้ยกประคายรถตึกบางออยขมอยใจถึงนู้มันไตรบ้านดักตุ้นต้อนเอาไว้หนุ่มตีเนี่ยน่าก็ดังแดดทามันไตรเดชกาการบัญชีมันประกายเต้หนึ่งการประพฤติอำเภอพวกระลุยเนี่ยทมสีตามทมเนี่ยโต้สีตามโต้สมิ่นคมไม่คมกรูบังเรียนปลิโตตาโยธีมันไตรทมทมครองจูรถทับิบาลเพื่อจานสแต่ทรอบยกประกายเปลือกแก่โรฮดอกัมพูชีจอบเชียประเทศได้ปกระลุยจิงเก้เนกนงดมบอนอาเซียนรีแอซิวาสาธารณะเวงมีนสพียบยืดจ้าวออกประจานมีนเนรถแก่มีนเนปดอสิวากายเปลือกแก่หายมันไตรได้บำราสิวาเพื่อจานมีนจารัดเชียจะวายเงยเด็ดพองตุเชียแบบนักได้ตามริยาสกได้เปลี่ยนตามวิธีเจ็ดนี้รีดอทาบิบาดะเจนยุทธศาสมวยจำนวนสำหรับกายตมรงรัฐบาลร่วมเมียนปุ่งเริงกลุ่นอภิบหนึ่งประเสริฐอภิบในการดอเสวาสาธารณะหนึ่งไอกระซานในน้อมสไลบิสตองดาเสวาสาธารณะฉลายตอบจมพูการปราบประเสวาอาภิวัตสมัติอภิบกายลมออกการกรุบกรองหนึ่งอาภิวัตทนทินมนุษย์เลิกกำพูกลุ่นอภอลมันตรีหนึ่งจมรุ่นอ้อยมันตรีประกันผิดชอบเนวปโทมจากาแปลกในภิบหนึ่งเมียนมันเดสิกาบัญชีจิเวะพร้อมจังกายตมรงประปอนปราบิวัตหนึ่งปราบเซมเซนจุนมันตรีเดชกาประธานองค์การเวทกาอนาคตได้จีสถาบันศึกษาสราวจิริยปิโกนโยบายสาธารณะโลกอุเบระมินประสาทาก
ในการกรุบกรองรัฐบาลสาธารณรัฐบอกกัมพูชีปีนี้มีสภาพจับยืนทุนโง่โดยสารแต่มันตรีเดชกาเพียร์ชันชอบคลุ้นเตือนการงี้ระบอบคณะปฏิโยบายจึงการงี้เดชกาลูกบรรทัดท่าบัตรสัญจรมันตรีเดชกาไอเกรดปีนโยบายหนุ่มปุ๊กก้อนนังไอทัวร์การงี้เป็นได้เป็นจึงดังใบบ่มราพอลประโยชน์ปลดได้เจเนบังปุ้นหนึ่งที่มันจับประเทศ ลูกเป็นเจ้าท่ากรรมวิธีจิตนี้หนึ่งมันโจกใจหลายบัตรสัญจรมันบานกายตมรงรัชนาสมพรรัตบาลสาธารณะออยบางหลอดเตนุสิวากรรมรถคลายไปจีอุปกรณ์โยบายบอกขณะปะการณ์นายให้ยังตื้อสิวรถก็ตีก็มันสบายใจมือจมูกในกระดาษการณ์นายก็มันสบายใจจมูกในมันใจจะคอมราได้นั่นคือตัวจีเรื่องมือประชาประเทศประชาสังคมเพื่อเมื่อการณ์นายจมรงมือจะจำใบมันเต็มคือเตอร์ริบจำราชนาสมพรรัตบาลลังเวงตุรกีเทวิกาบูชนวนก็เตอร์จีเมนตุรกีสมาชนะนโยบายหรือจะเมย์ตุลีคลาก็เตอร์
ยังบันดาลเกี่ยนนาสันนักกฎปนจุนทักผู้เชียงเมย์ก็เสร็จอย่างนาก็ด้อยรีรัฐบาลรุ่งเพิงทากรรมวิธีเชียดกรมนายตำรวจรัฐบาลสาธารณะนี้หนึ่งสมรัฐในรัฐพอลมวยจำนวนมีเจ้าแอดเสวาสาธารณะประกอบโดยคนอภิษสมัยประเสริฐอภิษ เพียบชื่อตกเจ็ดบ้านชายตอบตอนเปเวลีงี้สรุลหนึ่งการโจรมปีสำนักปรรถโปรมจังมันตรีเดชกาต่างอ้อมมีนสมัติเพียบขั้วสุจริตหายกตาจงคร้อยคือตนนี้เอามีนประป้อนบางประบิวัดจุนมันตรีเดชกาเอาบานสมรุมครองเป็นประกาศประโยชน์ศาสตร์อาบิวัดประเทศดอกบอเดดอทามิบาลกัมพูชีโลกในยุโรปมันตรีฮุนเซนประกาศถ้ารอดมันตรีดอกบอลโลกมวยจำนวนบานยกกระซุ่งสถาบันรอดถวยจิกกรรมอสุรประหลัดมุกโดยจิตจอนสังกัดสังกัดมันตรีเดชกามันเหนื่อยเยอะ ลูกแทนแต่งสนาอัลกรุซุงบางสักฮาสลาฟเทคโนงดับใบดิกุนแทะดักนอมจีพองปนตายสักฮาสลาได้ลูกฮุนไซน์เลือกหลังนู้มีนแต่มวยชาวปนโนไฮหมดดอเป็นนิสว่าปะโทดิกลุนไอหนึ่งการโปรโมทปวดมีนนิสงัดเชิงตะวันใจมาดองโคนโคนรบบอลลูกรอดมันตรายจังนู้ก็คลายเจนแนกกันไกลการทุ่มเนื้อขนมกรอซุงในมวยหนุ่มมวยได้เอาปุ๊กกันกลับส่งใบแต่รอดสเพียก็เติร์บานกรมครูสามมวยกรุบกรองภายในรอดตะบาลหนึ่งแรงวัตถุสเตอร์ตายต่างมูได้ สกัดได้เปลี่ยนการวิธีจิตกับนายตำรวจรัฐบาลสาธารณะหนึ่งเตรียมตรดางไปจำนวนไว้จำเนียนหนึ่งจำนวนเอาไว้จำเนียนการแต่จับบ้าเนื้อไปได้รอดสเพียปินนิดหนึ่งอนุมัติเนื้อไงของบุกขยมบานวิจ้าวชูอาซิสไรพนุ่มปิง จีนนั่งอันตรายจีนจำนวนบุญจีนได้กู้รวมคณีบังการกลุ่มโรงมุ้ยดำไปความตรอสหกรมเปรย์เชิญนั่งในซัดในคายตามดองตุลีเมกงจำนวนปีคือคายสตึงไตรนั่งคายกระเจยกลุ่มโรงนี้บานสอบไซน์นั่งประกาศอนุวัตจะปิดไงปีประมุ่นแม่กระไรชนะปีปอนอัปรามโตเตอร์ดำเนียนการโจรวมความตรอปีมันตรีชวนกบุรัฐทับปีบ้านนั่งอันยาทอมูลฐานตัวจะลุกใส่บันดัดมินสกเรริกา ในกิจลึกตีมวยฮอตดาวองกาเมียนตัวสนาวิสัยประหะประหารคณีขนงกาอาภิวัตอริยสาทนเทียนทองมจิตนังปาริธานทั่วการรวมคณีขนงโกดายแต่มวยคือดำใบช่วยสหกรมกาปีประเชอนังทนเทียนจุลพอลดานเนสเซซอลจอมกรอยนี้มันเอาบัดบองบรรตอติดแค่จำนวนปีดาวกำรูบานจับดาวนุคือจะแค่ดาวทลอบมินสักการณ์ปูประเชอนังทนเทียนจุลพอลสมบูรณ์แบบปนตายปัจจบอนเตรียมเมือเคืองท่า กบงเร็วในกาบอมเพลกบอมพลานอย่างทุนทงทนเทียนทองมาจีดนั่งประชีพปรวัตในดับบอลนุกบงเยียดีตากรมระเบิดฉบับเชี่ยไปเสียสมเพียรไปกรมหุ่นไอกระจนได้ตะตัวบานได้สามปะเตียนเศรษฐกิจนั่งกำรงสร้างซองจมนุกวิริยะเกษณีจิตดามสำเร็จปีสหกุมบานบองหายปีตุกเสากาลมบาวิตเนียระบอบประชีพปรวัตได้ซาปัญหาได้ทลีกากับไปเชิดเฟือจีประกำนั่งบอดละเมินในศาสตร์ บางการมีอัศรสารหลายขนงระยะเปลี่ยนประมาณชีวภัยชนามจองกล่าวนี้ดำนาสหกรมไปเชิญขากระเจลูกส่วนวิจิตรีรีจมพัวการรวมคณีความโจรสหกรมในจนบดก็ปนตายลูกทาหากโดยจิตจ้องหูเปลี่ยนแต่หายหากกรมมันประกอบทาอาญาโทบางจมหอบใบดงสหการตุบสกัดบอดละเมอขนงกิจการเปียทุนเทียนทองมาชิดอากงวงหนุ่ยได้เมื่อสหกรมยังต้องประชอมแต่นังกาบัดปองเทียนความเชิดจิตใจกินเดือดไปเชิญยังคอมกาเปียปีมนเมานั้ง
มันยังทำเชื่อผมส้มโรดอะไรนี่คือทาเบียร์เดียบักต่อหายโดยเฉพาะอาญาโทปุ้มโปรเจียอาญาโทคมนั้นมันบานโจรงตะกำของการช่วยตบสกัดไอเบียร์ตกบอลบอกเบียร์สะสมคือประชดนังกาบักบองในจุมโรคตัดไกรโปรเจียต้นเทียนความเจ็บนั้นคือกรรมวิธีได้กู่ตามใบปงริกากรมตรเลือสหกรมไปเชื้อนังสหกรมเลือสานในแคร์โปรเจนังแคร์สตึงไตรงตรายอานวัตได้องกาได้กู่คิดนังอตราจิตจำนวนบุญรวมเมียนองกากรรมวิธีพลัดประตูบอกไปสาวอานุพอลไปเชื้อมาแช่มโนสำหรับมนุษย์นังไปเชื้อองกา WWF องกาสมาคมไทยรัสาวัปทอนังปาริธานหากัตทาเซปาองค์การตั้งนิบานประกาศสับสายนักดำเนินการการปฏิรูปบกคลุ้นการปฏิทินที่ประมุ่นคายมักราโดยเมียนการโจรวมปรายาเจ็ดปีมนตรีจวนขปูระบรถาภิบาลนักอัญญาโทแคดตั้งปีคือแคดโกรเจนักแคดสตึงไตรงขนองการอานวัตกำรุงนี่พร้อมแต่ผู้ริรถาภิบาลตะตูบรรทุกเกียร์ประเทศรถบาลกิลพอลลูกนายทั่วลูกเมียนประสาทากรมรุงนี่คือความตรอดอกูในยุบายริรถาภิบาลแต่บานเพื่อกำนายตำรวจในยุบายเลือวิสัยจุลพอลนั่งวิสัยเปรเชื่อกันลองหมกนั่งบานบังการอาเมียนสหกุมจิจรันโจรวมขนมเกการีลูกบรรทออธาสหกุมได้ทั่วการเลือวิสัยแต่ปีนี้เมียนจรันจึงเก๋ในข่ายกระเชื้อในข่ายสตึงแตรงให้ในกรมรุงนี่หนึ่งช่วยปุ่งรังสมัติเพียบในสหกุมในสามสามสัปดาห์กุมเราไม่เอาเมียนรัฐเพียบหนึ่งสมัติเพียบโครงการครุบครองทนเพียนจุลพอลก็โดยเฉพาะเชื้อเมียนรัฐเพียบหายหนึ่งอมพิสัตในการอาศัยพอลในโครงสหกุมแต่ตรงปัญหานี่ในยุคประจำประเทศกัมพูชีในองค์การ WWF ลูกเชิดสำอางที่องค์การได้กู้มุ้ยขนงจำนำองค์การแต่งบุญบานปัญโยธากรมรุงนี่ดำเนินการตือบานจุกจีจำใบเตรียมการโจรวมอย่างสกามปีประชีสหกุมตนเติมเครียดนี่เพื่อปีแปดปอนเจี๊ยบิเซรถาภิบาลอัญญาโทมูลทานเตอร์ปลอสิตอมนัดนั่งสมัติเพียบเป็นลิงจูนปวกกอดกล้องเมาส์ยังเคืองทาสะกุมนิซาสะกุมเปรียเชอร์ในยุคบานของการลาวนี่คือมีนกุมเรียมกุมไฮจาวนัยเจี๊ยบิเซจะตรงตนการวัดบัตเหมือนตอนบานตั้งรังในทูลลงในยุคเตรียมที่อ่อนมีนการวัดบัตในการแต่กลางล้างดวงจีกับเปรียเชอร์นะทับไตจะได้เหมือนตะกุมเรื่องการคอลนิซาสข้อจับมันจำนวนคือในมีนการล้างจังเจ้ตามเยอะกุมรงนี่คือทายเยอะหนึ่งของเรื่องเธอไม่เป็นเลื่อนหรือก็บรรชุบไปบ้านถึงทรงในกาในศาสตร์เขาฉบับจิ๋มเส้นในครองบอลเตยโป้งให้นักบอลสโนว์ในกาไปเรียนในกาไลน์บอลนั้นลงเชยเชยโดยเชียนลงเสาเฉียดดาวนั่นคือท่าตุ๊กสกัดออกมาแต่ตรงปัญหาในแต่เนี่ยวิพีไอกระดิ่งจีนศึกษาสาวเชียวเลือกกาอาภิวัตสังกุมลูกบอลดัดการเลยสวากุมจมพัวกุมรงร่วมคณีระเวียงอัญญาโทรถทาภิบาลนั่งสังกุมซีเวอร์ความตรอดอสหกุมขนงกกากาเปียทุนเทียนทอมเจดนี่ปนตาลูกโยธาสำหรับสถานะเพียบปัจจบอนลูกเมียนสังคมธาเมียนประเสริฐเพียบเพชรเต็งนะเป็นนาจีมุ้ยเดลนิมกระทางลำบ้าตรองทาวีเรียกิสนีเซซานกราวปีนั่งเนาแต่สองหากสายตะขังเลือกปะปอลทมสายตะขังโกมก็ปะปอลทมปะปอลทางจรอนตัดปะปอลทางคุณเพียบชีวิตจำร้องปะปอลทางชีวิตมันชาจีดจังหวัดยังอาเปเรียดูมีการปะปอลต่อหายจังหวัดสันจิจังอาเปเรียเอามีประสบการณ์ต่อได้สนมโปรถาบิบาลติจานาลังเวงเรื่องการสร้างซองวิริยทิสนิเสสานกรองปีบิบุตรมหงในปกเขาปะปอลนทุ่มนะลูกบอลต่อถ่าจริงในตัวติดดอมบอลเปรย์เชอร์แต่งหลายตะบานลุหรือจูเลสเตอร์แต่งสรงต่อหายมาย่างติดกาปลอดสิทธิ์อำนาจดอสหกุมเอามีประสบการณ์ตะบานต่อตายรถาบิบาลเพื่อวิมาจการตูนตีนังเพริกเกตอย่างสรงขนงการแทรกตัวมทนเทียนทอมจิตเตอร์กรมปรักษาคุมสังกัดโดยเมียนใจขนงฉบับกรุบกรองรัฐบาลคุมสังกัดนุอาจนังตะตัวบานจุกจีสกัดประกาศปอดเมียนปีองกาแตงบุญเฉดไอกู้เนธไทตีประมุ่นไคแมกราอ่อยดังทาโปรเตสวีบานพลอจำนวนปะดิเพียเชียงปีเลียนดอลลาร์สหรัฐอเมริกนำไปปุ่งเรื่องการความเตลือเลสหกรมไปเชื้อนังสหกรมเลสานในข่ายกระเชื้อนังข่ายสตึงไตรนี่สกัดประกาศปอดเมียนดอลลาร์บานอ่อยดังเดียดทาการวิธีจิตไอกูนี้มีนบอมนองบองการหนึ่งปุ่งริกหรือกาความโตรอสหกรมไปเชื้อหนึ่งสหกรมวิสัตเจียบิเศษสหกรมจุนจิตตามเพติสตรีนับใบเทียนเนื้อสเทอร์เพียบปราปราทนเทียนทอมจิตอ่อยมีนีรอนระพิบดาเจียมสุบายมวยตามใบบองการซ่อนแต่สกสเบียงอาหาหนึ่งพระจำโนประเชียบรอดรู้เรื่องลงสหกรมในมวยในมวยหนุ่มขยมเซกบอนเดดวิทยุอาซีสไรพนมปิง
จะเอาลงในนิ้งในสตาร์จิตีเมตรประชีพบรอดมวยจำนวนในขนมสโลกสังกายขัดบัดดับบ้องเจ้าประกันอาญาทอมูลธานทำมันเอาเปิดตุบสกัดสกามาเพียบกับอัมพลายเปรย์เล็กตึกนุตีคือบรรดาวิเอาเนี่ยมีอำนาจหนึ่งมีลุยกัดเวตีโยกในตึกนุทวยจิกรรมสุดในโคจิบับเนี่ยพูมันเจ้าทาเปรย์เล็กตึกหรือเปรย์ระนิ้ม รบปอนให้ตาเตอร์เกิดกับโยกในอัตเฮาดาวปมเมียนอัญญาทอนาตุบสกัดลูกหุ่มจำร้านมีนสกเรียริกาประเทศโปรตุเกสได้ประกาศเคยสกามาเพียบในดับบอลเปรย์เล็กนุ๊กสำได้ในบารอมอย่างคลั่งจมพัวการโรงเรียนโยกในนุ๊กถ้าอายยังคันฮอตออกมีนซอลน้องระยะเป็นดอกไฟขังมุกนักพุ่มอัมพีโอเนียลเอาอัญญาโคแปะฝนจับไปที่นาคาตุบสกัดยืนบนต้นดับเบย์ดับซาเปรย์เล็กนุ๊กตกเชี่ยจมรอกไตรโกงโกนในทนายอนาคต ประเทศโปรตุเกสเนี่ยรอนาคมกับวงเปลี่ยนสกสังกายขัดบัตรดับบ้องคล้ายขนมและคันมันเอาเป็นเจนชมุกหนึ่งสมเลงท่าได้เปรย์เล็กตักขนมดับบอลปีหนึ่งดับบอลใบประมาณปีพอนหักตาในจุดนัดคมกับวงเปลี่ยนสกสังกายขัดบัตรดับบ้องเติร์นเนี่ยมีนลอยมีนอำนาจชมุกหลงพอลกุนที่ประเทศมันตีทนเทียนตักขัดบัตรดับบ้องรุกเรียนยกได้ช่วยจัดการมาเซ็ตขนมรูปเพียบประมูลเต็งปีประเทศโปรตุเกสตามระยะไม่พวงการอิรัตเต้โดยเอาประเทศโปรตุเกสจับยกได้ หากการเปรย์เล็กตักลอยลุกลองฝอลกุนขนมน้ำลายมวยหักตาประมาณใบย่อยดอลลาร์อเมริกาปรับรูปนี้บรรทออติดหาอัญญาโทษพุ่มหนึ่งคมสัตย์แต่บานดังเรื่องนี้ปัจจัยปุ่มแอปเปิลตกสกัดหมดตีคือคลายอำนาจระบบประเทศหมดตีคล้ายตอบทางฝ่ายฮานิประเทศหมดตีทนเกียนตักขาดบัตรดับบ้องลุกลองฝอลกุนเรียนประสานมาเจียท่ากระลองม็อกลุกตัวกลางเรียนดับใบประเทศจีดคือผมเรียนแปะก้อนนาการเต็งใดเปรย์เล็กตักโดยการจอดประการหนึ่งเลย จำนายไอ้ในภูมิการจุดเตะคงกับวงเปลี้ยงลูกสกุลร้านเรียนประสานปฏิเสธหาลูกผมบานติดใดเปรย์เล็กตักปีประเทศโปรตุเกสน้ำไหลใบโรยดอลลาร์น้องมวยหักตาโดยการจอดประการหนุ่มตีตัวจียังหลีกใดลูกตัวสกอตฮาประเทศโปรตุเกสเปิดจิโรใดเปรย์เล็กตักได้ผูกกอดการกลับขลังแมนคนตายผมดังทานนาจีเนตติงใดหมดเลย ตอนนี้มันเป็นเงินมันเป็นแต่ตอนนี้ก็ว่ามีเรื่องเงินเกินกรณีโจรเงินเกินเงินนะหลงเงินมันเป็นอะไรเป็นเรื่องเงินเกินเงินจะหนักเป็นเงินตอนนี้ก็ใช้ก็เลยก่อไก่ดาวพิธีกรอดเงินมีโจรเงินเช่นมีโจรกัดก่อจังงั้นนะว่าเป็นไปตอนนี้คุ้มกับกดยังได้เลยค่ะเกียรติการเกียรติเป็นเงินนะหลงอะไรเงินก็บางทีก็จะเป็นเงินที่จำเป็นประเทศนะโดยโจรเงินพิธีกรอดโดยเครื่องผ่านไปโดยพิธีกรอดหลายท่านก็ยังไม่จะแคชชีลเลยจังงั้นนะบางคนอะไรต่ออะไรง่ายก
ตกแบบได้ดังตัวที่ยังในกระดิ่งประเทศปุรัตมันเนี่ยเทียบรอบนครกุปวงเปลี่ยนออยดังถ่าได้ไพร่ลิจัดได้เชี่ยจมรกไตรกองโกนนครกุปวงเปลี่ยนรับความเหตตาตรังกิการหยกได้ออกไพร่เมียนซอลปุ่มเมียนญาทอนาตุกสกัดมุตีรับความเหตตาหลบบุ้งนะจ๊ะในตะเกียบเตรียมออยแล้วนั่นเดี๋ยวหลบติดจะได้หลบต่อติดนำเงินคืนมาต้นเงินอาจารย์ไหนหรอกัดโจลจะมานางองกัดโจลให้อาจารย์เตรียมริ้งอาจารย์จะลงเงินเตรียมโจลจะจอดเตรียมงบโอเคช่วยออกอันนี้สามที่หลบต่อติดจะต้องปัญหาได้มนตรีสำรับสำรวจองค์การหกขัดบัตรดับบ้องหลบเย็นมิงลี่มีนประสาทาในประเด็จจักในดับบันปีหนึ่งดับบันใบเจดได้หามคอดมันอาจนามันเนี้ยแต่รุกเรียนทวยกิจกรรมสัตว์บานเลยลูกท่ายาโทรแจกป้อนกู้มีนวิทยาการตกสกัดใบจากลูกเชียบบนต้นดับใบดัสาตกเชียจมรกไตรโกงโกนเชียประโยชน์ยาบวชเชียในทางอนาคตอันนี้ทุกคนรุมดับนะนี่เฮ้ยดมนางเลยว่าไปแต่จับไปทิ้งกันมันไม่จับมันดังไงอ่ะเล็กด้วยเข้มบานครับมียี่ห้อตัวตุ้ยขาดตามมันเยอะข้าพอดไงไปแต่จับไปทิ้งกันคือมันต้นจะป้อนตัวปัญหากับกับบอมพลายเปลี่ยนเลยจักชื่อจมรกตับไตรชื่อจมรกไตรโตรู้ป่ะประเทศจีนเนี่ยเขายิ่งเหมือนมันแต่ห้องสังเกตเลยในขนมสกไอขนมก็กลมปุ้งแต่มุมเงียบแต่รู้จักการไปใครชอบยังบางชุบประชุมหรือวิ่งหากุ้มจมูกมากุ้มอาทับจมูกยังหากุ้มรบยังเคยมีตัดเพียบรุกเพียบจากไหนได้ไปกัดลังเวียบใบจีนอมเนี่ยชั่วได้เฟื่อไรทุกการกิจกรรมเพลิงใช้ไปรบด้วยตาจังไปแต่จัดไปถึงดาวเลยเว้ยมุกไปเคยทานหน้าจีนเนี่ยเนื้อติดกับน้องปั่นฮะออกจากนี้การติดนามปีปอนดับปีจะลองตื่นรัฐบาลชวนพอแคดบัตรดับบ้องบางจอกตะบกราบใบไปหลีกจากในดับบอลคมกุมวงเปลี่ยนลุกมาดองโดยจะหายคนท้ายเติร์ปปาราจีกลายมาสกรรมอภิบการกับโรงเรียนใดแจ็คแต่รีทำลังเชียบต่อบรรทบระหกดาวอ่อนใดเปรย์จัดประมาณเชียงปีปอนหักตาสกรรมอภิบนี่ประสัดบาญาโทแปะป้อนภูมิวิทยาการตอนเปรย์เต้เปรย์จัดในตำบลนุ๊กหนึ่งพันห้าอ้อขนงระยะเปย์ดอกไฟขังบกขยมพงจำรานวิชุอาซีซีไรปิคัดบัดลำบอง
េទិកាអាស៊ានចាប់ឆ្នាំ2015នេះគឺជាពេលវេលាកំណត់ឬជាចំណុចចាប់ផ្ដើមដែលប្រទេសទាំង10នៅក្នុងសមាគមប្រជាជាតិអាស៊ីអាគ្នេយ៍ប្រែក្លាយជាសហគមន៍សេដ្ឋកិច្ចតែមួយចំពោះកម្ពុជាចាប់តាំងពីក្លាយជាសមាជិកអាស៊ានរហូតដល់ប្រែក្លាយទៅជាតំបន់តែមួយនៅពេលនេះតើបានទទួលផលប្រយោជន៍អ្វីខ្លះទៅដល់សេដ្ឋកិច្ចនិងបានត្រៀមខ្លួនកម្រិតណាខ្លះនៅក្នុងសហគមន៍អាស៊ានក្នុងឆ្នាំ2015នេះចាលោកអានស៊ីថៅមានសេចក្តីរាយការណ៍ហើយគិសាជាច្រើនបានបង្ហាញថានៅលើពិភពលោកគ្មានប្រទេសណាមួយដែលអាចរក្សាកំណើនសេដ្ឋកិច្ចរបស់ខ្លួនបានយូរអង្វែងដោយគ្មានការចូលរួមក្នុងសកម្មភាពសហប្រតិបត្តិការពាណិជ្ជកម្មអន្តរជាតិឡើយទំនាក់ទំនងអន្តរជាតិនេះគឺជាការបើកផ្លូវឲ្យប្រទេសមួយអាចធ្វើពាណិជ្ជកម្មដោយស្មើភាពគ្នារវាងប្រទេសនៅក្នុងតំបន់រួមទាំងការប្រើប្រាស់ធនធានតិចតែអាចទទួលបានផលិតផលកាន់តែច្រើនជាងមុននិន្នាការនេះគឺជាគោលបំណងសំខាន់ដែលអាស៊ានចង់បានក្នុងការបង្កើតចង្វាក់ផលិតកម្មអាស៊ានមានន័យថាគឺជាការអនុញ្ញាតឲ្យប្រទេសសមាជិកអាស៊ានណាមួយផលិតអ្វីដែលមានជំនាញខ្ពស់និងអាចទទួលបានផលិតផលខ្ពស់ជាងគេជាអ្នកចែកចាយឬជាអ្នកផ្គត់ផ្គង់ក្នុងតំបន់គោលបំណងទាំងនោះបានជំរុញឲ្យសេដ្ឋកិច្ចកម្ពុជាបានរីកចម្រើនយ៉ាងឆាប់រហ័សចាប់តាំងពីកម្ពុជាបានក្លាយជាសមាជិកអាស៊ានរយៈពេលជាង15ឆ្នាំមកនេះតាមរយៈការប្រើប្រាស់ផលិតផលកាន់តែសម្បូរបែបជាងមុននិងត្រង់តម្លៃទាបម្យ៉ាងមួយទៀតភាពជាសមាជិកអាស៊ាននេះក៏បានជំរុញមូលដ្ឋានសេដ្ឋកិច្ចកម្ពុជាផ្លាស់ប្ដូរពីសេដ្ឋកិច្ចដែលគ្រប់គ្រងដោយរដ្ឋទៅជាសេដ្ឋកិច្ចតម្រង់ទិសទៅទីផ្សារខាងក្រៅសហប្រតិបត្តិការក្នុងតំបន់នេះបានក្លាយជាយុទ្ធសាស្ត្រសម្រាប់សេដ្ឋកិច្ចកម្ពុជារយៈពេលវែងដោយសារតែផលប្រយោជន៍សំខាន់ពីរទី1គឺទិដ្ឋភាពនៃសេដ្ឋកិច្ចអន្តរជាតិបានផ្លាស់ប្ដូររចនាសម្ព័ន្ធពាណិជ្ជកម្មកម្ពុជាដែលទន់ខ្សោយឲ្យក្លាយជារចនាសម្ព័ន្ធសេដ្ឋកិច្ចប្រកបដោយភាពប្រកួតប្រជែងនិងទី2ភាពជាសមាជិករបស់អាស៊ាននេះដោយសារតែកម្ពុជាយល់ឃើញថាគឺជាទីតាំងសំខាន់សម្រាប់សហប្រតិបត្តិការសេដ្ឋកិច្ចសកលជាស្ដែងប្រទេសកម្ពុជាបានទទួលផលប្រយោជន៍ពីកិច្ចព្រមព្រៀងពាណិជ្ជកម្មក្នុងតំបន់និងគម្រិតប្រដូចផ្ដើមនៃការបង្កើតខ្សែសង្វាក់ផ្គត់ផ្គង់របស់អាស៊ានបច្ចុប្បន្នការកសាងសហគមន៍សេដ្ឋកិច្ចអាស៊ាននៅក្នុងឆ្នាំ2015គឺជាការព្រមព្រៀងគោលនយោបាយពាណិជ្ជកម្មរបស់ប្រទេសសមាជិកអាស៊ានទាំងអស់ដើម្បីបន្សីការធ្វើពាណិជ្ជកម្មរវាងប្រទេសទាំង10ឲ្យក្លាយជារចនាសម្ព័ន្ធពាណិជ្ជកម្មតែមួយការបង្កើតរចនាសម្ព័ន្ធនេះប្រទេសកម្ពុជាអាចទទួលបានផលប្រយោជន៍សំខាន់ពីរបន្ថែមទៀតទី1ការទទួលបានបទពិសោធន៍លើការនាំចេញបញ្ហានេះអ្នកជំនាញសេដ្ឋកិច្ចអភិវឌ្ឍន៍មានជំនឿថាប្រទេសដែលបើកចំហសេដ្ឋកិច្ចនឹងជួយរក្សាកំណើនសេដ្ឋកិច្ចប្រកបដោយភាពប្រកួតប្រជែងជាស្ដែងប្រទេសជាច្រើននៅក្នុងអាស៊ានបានទទួលផលប្រយោជន៍ពីសមាហរណកម្មសេដ្ឋកិច្ចដោយប្រើសមាសធាតពាណិជ្ជកម្មនិងការវិនិយោគសម្រាប់ធ្វើជាមូលដ្ឋានទ្រទ្រង់កំណើនសេដ្ឋកិច្ចរបស់គេហេតុផលសំខាន់ទី2គឺការជំរុញសមត្ថភាពរបស់កម្ពុជាឲ្យកាន់តែខ្លាំងទោះបីជាកម្ពុជាបានទទួលផលប្រយោជន៍ជាច្រើនដោយសារតែការចូលជាសមាជិកអាស៊ានក៏ដោយប៉ុន្តែការបដិញ្ញាចិត្តរបស់កម្ពុជាវិញបានសម្រេចផែនការគោលនៃការបង្កើតសហគមន៍សេដ្ឋកិច្ចអាស៊ានប្រមាណតែ 80% ប៉ុណ្ណោះក្នុងកំឡុងឆ្នាំ2014ឯកសារស្រាវជ្រាវរបស់អាស៊ាននិងស្ថាប័នអភិវឌ្ឍន៍របស់កម្ពុជាមួយចំនួនអះអាងថាបញ្ហាប្រឈមដែលកម្ពុជាត្រូវប្រឹងប្រែងដើម្បីកែប្រែរចនាសម្ព័ន្ធសេដ្ឋកិច្ចនៅក្នុងឆ្នាំ2015រួមមានការកែលម្អបរិយាកាសវិនិយោគការអភិវឌ្ឍធនធានមនុស្សនិងការដោះស្រាយឧបសគ្គប្រឈមនានាដើម្បីលើកកម្ពស់ទំហំពាណិជ្ជកម្មជាដើមបញ្ហានេះមានន័យថាការរក្សាបាននូវបរិយាកាសម៉ាក្រូសេដ្ឋកិច្ចនិងភាពធន់បានចំពោះវិបត្តិនានាគឺជាកត្តាសំខាន់សម្រាប់ជំរុញកំណើនពាណិជ្ជកម្មម្យ៉ាងវិញទៀតអតិភិបគោលនយោបាយសម្រាប់គ្រប់គ្រងស្ថានភាពម៉ាក្រូសេដ្ឋកិច្ចសម្រាប់ឆ្នាំ2015រួមមានការរក្សាអតិផរណាឲ្យស្ថិតនៅក្រោម 5% ការរក្សាស្ថិរភាពអត្រាប្រាក់ប្រាក់និងការពង្រឹងសេវាហិរញ្ញវត្ថុជាដើមចំណែកបរិយាកាសលើកទឹកចិត្តឲ្យមានការវិនិយោគទុនត្រូវមានកត្តារួមផ្សំមួយចំនួនដូចជាភាពរីកចម្រើននៃវិស័យហេដ្ឋារចនាសម្ព័ន្ធបទបញ្ញត្តិរបស់រាជរដ្ឋាភិបាលលទ្ធភាពទទួលបានហិរញ្ញវត្ថុរបស់វិស័យឯកជនតម្លៃអគ្គិសនីទាបការលុបបំបាត់អំពើពុករលួយនិងគុណភាពនៃកត្តាផលិតកម្មដែលជាកត្តាជំរុញឲ្យមានការប្រកួតប្រជែងស្មើភាពគ្នារវាងក្រុមហ៊ុនក្នុងតំបន់ចំពោះគោលនយោបាយជំរុញការវិនិយោគវិញរួមមានការធ្វើនីតិវិធីគយឲ្យមានលក្ខណៈសាមញ្ញជាងមុនការបង្កើនប្រសិទ្ធភាពនៃការផ្គត់ផ្គង់និងការកសាងសមត្ថភាពធនធានមនុស្សប៉ុន្តែទីផ្សារពលកម្មនៅកម្ពុជាបច្ចុប្បន្នគឺជាកម្លាំងពលកម្មដែលមានការអប់រំទាបមុខជំនាញមិនស៊ីសង្វាក់នឹងទីផ្សារការងារនិងខ្វះបទពិសោធន៍អ្នកវិភាគកិច្ចការអាស៊ានយល់ឃើញថាបញ្ហារបស់កម្ពុជានៅក្នុងឆ្នាំ2015នេះគឺការធានាឲ្យវិស័យឯកជនអាចទទួលយកប្រយោជន៍ពីថ្នាក់តំបន់ម្យ៉ាងវិញទៀតកម្ពុជាត្រូវកែលម្អរបៀបរបបនៃការគ្រប់គ្រងស្ថាប័នរបស់ខ្លួន
ได้จีกตาเรียเรียงดาวประเสริฐเพียบในการฟื้นสมาหรณกรรมเป็นเมนไตสหพรตบัตการขนมดบอนอาจุยบากจมหอตีบซาจีพิเศษพนออัฐประย่อยจมปัวเปลือกตะกอขนมสรกปนตายเปลือกตะกอถึงนู้นในความสมาธิเพียบตัวบานปอร์มินส์ได้ปิกเกตโปร่งเปลี่ยนปฏิกรรมระบออาเซียนเมื่อยังมีเตี๊ยตุใบจักรกัมพูชีมินจุนกาตำเนตตำนงระเวียงรอดทาไปบ้าหนึ่งวิสัยไอกิจุนก็ปอร์มินในการฟื้นสมาหรณกรรมเศรษฐกิจอาเซียนมันบานใจลมเลยตุลุมตุลีนุตีปัญหาสำคัญบ่มเพาะสำหรับประเทศกัมพูชีนกนงการฟื้นสมารณกรรมอาเซียนนกนงชนามปีปอนด์อปรามนี้คือการปุ่งรีจำเนตดั้งสไดปีอาเซียนระบบวิสัยไอกิจุนเนจจำเนยมวยจำนวนอาอังถารีรถทาบิบากัมพูชีเตรียมบังการปารยากาอาชีพกรรมได้มีเหล็กหนักสนสนาเติบจับตุกทากัมพูชีอาจมีโกลยุบายปฏิกรรมประกอบได้เป็นสัตว์พิษนกเปดอาเซียนคลายเจดมอนเสด็จกระจายมวยนกนงชนามปีปอนด์อปรามขยมอานสีเท้าวิจุอาซีสไรพนมเปิงลุนเนียงกิติเมตรัยจีบันตอตะเตียนในชมบาทมอมณีรัฐสมจูนโปรเมียนบรรจบมนตรีคณะปะสังกูจีดอางทาคณะปะประชังวินนี้จังเอาคณะปะนโยบายจังออกเมียนเอากาหลังไฮกบวนโฆษณาบอชนาวสามสัตย์ไงโดยเดนเมียนใจขนมฉบับบอชนาวจ่าการบัญชีแบบนี้โดยสารคณะปฏิจจวนการบัญชีจังเมียนการหายกบวนแต่ปีไทยปนเนาะขนมปีโฆษณาบอชนาวคือนึกไทยดับบงนึกไทยบรรจบในการโฆษณาบอชนาวประเทศคณะปะประชังดาทมโดยการบัญชีบัญชีจมโฮทาวัตเมียนในสำนักกรมเปรียโนรดามบรานเดตขนมข้านโยบายในการบัญชีหนึ่งมันเพื่อปักปอลจมพวกประเทศประยุทธ์เพียบระบบคณะปะสังกูจีตีที่พิเศษนุโลกยลเคยทาจะรอในการพลัดพโดนการบัญชีคือคณะปาสังกูจีตเนาแต่นอมสำนางสำหรับไปเชี่ยวโพรัดการบัญชีได้โพรเมียนได้ดันไล่มวยเตี้ยได้ดังทากระทรวงโพรเมียนไทยที่ดำมวยมักกระประเมียนปะอากาศทรายดับบอสถานในตุลโตมวยจำนวนเจียบันดาซ้อนจับปีปีซาปดาดอไข่มวยหนึ่งเชียนดอกาดอโฮดอัญญาบันแจงสรงบัสันเจียสถานีตุลโตและเมื่อบอมรามทรายเป็นกิจกรรมเครื่องสบังเนาจนล็อกปีมังประมวยดาวมังประใบหลงเย่ขนมกำบิทีทรายดับบอกลวนเศรษฐกิจจูนดำนังระบบกระทรวงปอนิเมียนบานระเบิดจูนมาจากสถานีตุลโตมวยจำนวนท้าการปิดหายที่มวยตัวลายชนำปีปอนอบวนกระทรวงปอนิเมียนบานเจงสลายจอมวยสลายปีกาหามสายเป็นกิจกรรมเครื่องสวรรค์เนื่องจนล็อกปีมองประมวยดาวมองประใบอย่างเงี้ยให้กระทรวงสังเกตเคยถามมีสถานีวัตถุหนึ่งตุลโตมวยจำนวนเพียงจานบานอันบวชตามกูกาคลำซาในนวมระบบสลายจอหนุกโดยไล่นมีนสถานีตุรุตุมวยจำนวนนับปมตอนอันบอดจำน้อยมีนใจในกรงสลายจอแจ้งทางไอตีมวยตุลาหนุตีโดยใช้กระทรวงโปรเมียนสมทวีการกรันรำลึกดาวสถานีตุรุตุทองอาเจทไมเตียธาสมทวีการอันบอดอบานเมืองมัดตามจำน้อยโดยมีนใจในกรงสลายจอนุอมีนประสัตเพียบพอดปัจจุบันกรุสนาจราจอการมีนจราในกรงประเทศกัมพูชีโดยมีนนักสลับปรามเนี่ยขนมไทยให้บุลแฮนสำคัญมวยบรรดาเหล่าการมีนกรุสนาจราจอนุคือเนี่ยบอกบอกสายกุเรื่องสวรรค์การสายกุเรื่องสวรรค์เป็นนิยมโดยสามีนการสายเป็นกิจกรรมนี้เนี่ยจะเตียงเหมือนนกไอสายกุเรื่องสวรรค์ตามบรรจุหนึ่งตุลตัวนี้เนี่ยเรื่องไหนจะไล่มวยเทียดได้ดังถามีทีวีกาเปียก็ได้จนจวบเจ้านครสมนมเรื่องโซนโซนปีแวะปีดังถาจนจวบเจ้าเคียนสมพรได้เมียนจมือกับปุ้งสมราโนมันตีเป็ดเมียนสถานในเพียบละออกลาหอยมนตรีสลากก็ได้ขมายกรหอมันยะถาเป็ดตรอเปวิลีบวนหรือปรามไทยสำหรับปีนัดตามดาจมืออภิบาลกรองโลวายรัฐมาซาคิวเซซาฮารัฐอเมริกโลกรถนี้อัมอิเลียหนึ่งมตุสนาเกย์อิริทินีพรมเป็นจะไปทางไอที่ดับใบดอลทางไอที่ดับปรมปีมักกะดา
ตามสกเรประกาศโปรดเมียนระบอกกระทรวงการบริเตนต่างประเทศบัตรการอันตรายจีดจดไทยที่ดับมะกรายดังท้าขนงเปิลบำเพ็ญจดสนาเกตโนปฏิกรรมเชียนนี้โลกรุณีอัมอิเลียนหนึ่งโจลกระบังกลมกว่าประมาหากสารประปรมเนียนนรดอมไซฮามันนี้หนึ่งจูบสมัยกากู้ซ้อมหลายจิมวยโลกนโยรัฐมนตรีฮุนเซนหนึ่งลูกเขานำห้องอปานิโยรัฐมนตรีหนึ่งจิรัฐมนตรีกระทรวงการบริเตกัมพูชีสกเรประกาศโปรเมียนดังบรรทายทาขนงอมลงเปสนาโนริทนีพรมเปิงลูกอภิบาลกรองโลเวลหนึ่งจูบได้เดลัยจิมวยรัฐมนตรีมวยจำนวนเทียดให้หนึ่งเจ้าฮัตเลคาเลืออนุสารณะในการยุบโยกเนียมวยสเดปิกาบังการจำลองมิตรัยเพียบเวียงริทนีพรมเปิงหนึ่งตีกรองโลเวลจิมวยลูกอภิบาลริทนีพรมเปิงปาสกีตบง ปีแค่แต่ไกลเว้นอย่าดังท่าไปเกี่ยวกับประมาณ50กรุซาโนพุ่มจะเป็นกระไรคุมโอซารายสโลกตามเกาะโนทไงที่ดับมวยมักกระดาอมเปียวเดียวอัยธนาดักนอมรัฐทัพปีบาช่วยอันตรากรมเรื่องตมดอกในสายเข็มการบอกผู้กวาดต่อมห้องประมาณ50เพตาจิมวยมันตรายอยู่เทียมเนี้ยได้ดันได้มโยให้อาอังทากวาดเมียนบันกรรมเสร็จการกลับใดจากหนุ่มเตี๋ยทอง จะเอาลงในเนียงกัญญาเพลงมันนะสำหรับจิตติมิตรัยการเมืองไทยสายเรียเป็นมือเมาในวิจุอสีสไรชีพสักไม่นับเป็นนิจจับตายปนแน่ประชุมอสีสไรสายตามระยะระลอกเชิดกักเลยรีสอร์ทเวลตามกรมรัฐนึงกลมพุ่งโดยต่อตัวนี้ เปิดประจับปีมองพรำกันละดาวมองประมวยกันละมองในกัมพูชีลงในเนียงหนึ่งไอสำหรับวิจุอสีสไรตามระยะระลอกเชิดกักเลยมวยเมินมวยปอนประมาณ100-150 กิโลเฮิรตซ์มาในกลมพุ่งมาไปประมาณเป็นยกจับปีมองประมวยกันละดาวมองประมวยกันละตามระยะระลอกเชิดกักเลยมวยเมินมวยปอนประมาณ200-150 กิโลเฮิรตซ์มาในกลมพุ่งมาไปประมวยใหม่ลงในเนียงก็ไอสำหรับกาบสายต่อระบาดวิจุอสีสไรตามประปอนอินเทอร์เน็ต โดยโจทย์การเกิดหัดสัมผัสดับเบิลยูดับเบิลยูดอทออเอฟเอดอทโออีสลักขมายเนื้อสัตว์ตามกาบสายบรรทออบตัวบรรจุเอฟเอ็มมวยจำนวนโดยต่อเติมวิจุกำปองจำเอฟเอ็มกายสับประบุนเจ็ดสับไม่กระเฮนในคายกำปองจำดับสายในเปย์ประจับปีเมาปรำปีดับเมาปรำใบหนึ่งในเปย์ยบจับปีเมาดับดับเมาดับมวยยุบ วิจูสำเร็จโกลขมายFM88.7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 
มกะเฮิร์ตนเปิลประจับปีเมาประมุ่ยอาเมาประปีนังเปิลจบจับปีเมาประใบกันล่างอาเมาประอ้วนกันล่างวิจุเอฟเอ็มการสับเมกะเฮิร์ตนกนุ่มปิ้งวิจุแคลงเมืองเอฟเอ็มการสับเจมพายปราเมกะเฮิร์ตนกขายบัตรดับบงวิจุสังไซน์เอฟเอ็มไปสับประใบจอยปราเมกะเฮิร์ตนกขายกุ้งทมนังวิจุกิริดองไรเอฟเอ็มการสับเจมพายปราเมกะเฮิร์ตนกขายดอกมินจีดับไซน์นังเปิลประจับปีเมาประมุ่ยกันล่างอาเมาประปีกันล่างนังเปิลยบจับปีเมาประบุนกันล่างดามักดับกันล่างบรรทุกอังโกรัฐา FM 95.5 จอยปราเมกะเฮิร์ตนกแคทีมเรียบและสายนกเปิลประจับปีเมาประปีดามังประใบนังนกเปิลยกจับปีเมาประใบกันล่างอามังประบุนกันล่างนังบรรทุกอันดระทีวี 95.5 ปราเมกะเฮิร์ตนกแคทีมเรียบและสายนกเปิลประจับปีเมาประปีดามังประใบนังนกเปิลยกจับปีเมาประบุนดามังดับจากราปีนี้ลูกในเนียงก็อ่านนังตุสนาปอร์เมียนวิจุอสิสไรนั่นเลือตุลุสับได้ระบาดลูกเนี่ยได้ตัวส่งลูกในเนียงโจทย์การบันไดสังคมเฟซบุ๊กได้เมียนอาศัยทาน www.facebook.com/oipcambodia นั่ง YouTube www.youtube.com/oipmyvideo ส่งลูกในเนียงจดไลค์หรือจด subscribe ดังใบตัวบานปอร์เมียนทำไมตอนหัดการนังตุสนาวิดีโอเซิงติดบานครุเปรเวเลียยึกชมสมจุนโปดอลอลุนเนียงพร้อมแต่งกรองครัวซาต่างออกเอาจูประกอบแต่ในสกเนศจำรองจำรานของใบเคลียร์เคลียร์ลาวจานไปในเนียงชมเต็บสราวีหนึ่งลูกมอมมันดีร้อนพร้อมแต่งกรองกลางให้แต่งออกในวิจุอสีสไรสมออก